คน สาวน้อยสิมาจ่มให้ฝนพี่น้อง มื้อนี้ตกเบิดมื้อ แต่ว่าบ่มีน้ำในไฮ่นา ตอนนี้ก็ตกทุกคน ฟังเสียงเด้อ ตกเบิดมื้อ แต่ว่าบ่มีน้ำ เงิดเนาะพี่น้องเนาะ เงิดแฮงหลาย สิตกทีเดียวแบบ น้ำล้นไฮ่ล้นนา หรือว่าล้นคันแทนาก็ว่ากันไปเนาะทุกคนเนาะ อันนี้แบบว่าตกแบบบ่ให้เฮาเฮ็ดอิหยังได้นะทุกคน สิพอได้น้ำเฮ็ดตะกร้าก็บ่ได้พี่น้อง แต่ว่าดินก็ยังแห้งโพงคือเก่านะ เพิ่นว่าพายุสิเข้า 3-4 วันเนาะ ก็รอท่าเบิ่ง สาวน้อยสิได้ตะกร้านำเขาหรือบ่เนาะทุกคน แต่ว่ากว่าสิได้เฮ็ด เป็นเฮ็ดไฮ่เฮ็ดนานี่เนาะทุกคน กว่าสิผ่านการ จักสิรอท่าฟ้า รอท่าฝนเนาะ กว่าสิได้ตะกร้าตะมุง บ่แม่นเรื่องง่ายทุกคนเอ้ย ชีวิตชาวนานี่เด้อทุกคน ต้องรอฟ้ารอฝน ถ้าเพิ่นใจดีเพิ่นก็สิตกมาให้เฮาเนาะทุกคนเนาะ แต่ถ้าเพิ่นบ่ใจดีเพิ่นก็บ่ตกให้เฮา แห้งแล้งแดดแบบจัดจ้านเลยแต่ละมื้อ บางมื้อถ้าว่าบ่มีพายุ ถ้าเบิ่งข่าวเบิ่งหยังบ่มีพายุเข้าก็คือแบบบ่ตกเลยทุกคน แบบมีแต่แดดอย่างเดียว แบบคือยามแล้ง บ่แม่นยามฝนนะทุกคน นี่ ตก ตอนนี้ตก แต่ว่ามารอลุ้นนำกัน สาวน้อยสิเฮ็ดตะกร้ามื้ออื่นเนาะ แต่ว่าสิหว่านตะกร้านะทุกคน เพราะว่าเฮาเอาข้าวปลูกลงแล้วนะ มาลุ้นนำกันว่าสิได้หรือบ่ และสิมีน้ำในไฮ่นาหรือบ่ สิได้หว่านกล้าหรือบ่เนี่ย อันนี้ก็อีกทีหนึ่งเนาะทุกคนเนาะ ก็ขอให้คืนนี้ ขอให้ตกแฮงๆ เนาะทุกคนเนาะ แบบพอได้ ถ้าตกแฮงก็ดีเลย แบบว่าน้ำล้นไฮ่นาเลยมื้ออื่นนี่เนาะ ก็หวังว่าแบบนั้นเนาะทุกคน แต่ว่าทางหมู่บ้านอื่น หรือว่าภาคอื่น จังหวัดอื่น แขวงอื่น เมืองอื่น เพิ่นก็ได้ดำไฮ่ดำนากันไปเบิดแล้ว แต่ว่าทางบ้านสาวน้อยนี่บ่ทันได้ดำเด้อ ก็สิมีอยู่ผู้ที่เพิ่นได้กล้าแล้ว ตอนนี้เพิ่นก็ดำไปเป็นที่เรียบร้อยเนาะทุกคนเนาะ เพิ่นก็ทยอยดำ แต่ว่าช่วงนี้ก็ฝนเริ่มมาแหน่ เพิ่นก็สิมีน้ำดำไปนำเนาะทุกคน แต่ว่าพวกที่คือสาวน้อย ทีมของสาวน้อยบ่ทันได้ตะกร้า บ่ทันได้หว่านกล้า ก็รอท่าฝน ก็สิได้ตะกร้านำเขา ถ้าว่าฝนตกมาเนาะทุกคน แต่คนอื่นเขาก็สิดำไปเบิด ก็ขอให้ฟ้าฝนตกมาแฮงๆ หวังว่าคืนนี้เนาะทุกคนเนาะ ขอเฮาสิได้ตะกร้าในมื้ออื่นทุกคน ขอให้อินทราเทพส่งฝนลงมาแบบล้นไฮ่ล้นนาเลยทุกคน พอชาวไฮ่ชาวนาได้ทำการเกษตรเนาะ ช่วงนี้ก็ขอแด่แหละ ขอแด่ถอน ขอแบบ เอาแบบล้นไฮ่ล้นนาเลยนะทุกคน น้ำ เฉพาะน้ำนะ เพราะว่ามันก็จักสิรอท่าส่ำใดเลยนะทุกคน เพราะว่ามันก็เดือน 7 เดือน 8 แล้วเนาะ ตะกร้าตะมุงบ่ทันได้นะทุกคน ก็อีโตนชาวไฮ่ชาวนาแหน่ อินทราเทพเอ้ย ส่งฝนลงมาให้มนุษย์มานาแหน่ถอน อย่าสิแห้งแล้งแบบนี้ถอน ชาวไฮ่ชาวนาสิอึดข้าวอึดน้ำกินนะพี่น้องเอ้ย เอา คลิปนี้สาวน้อยก็ขอขอบใจทุกการรับชมคลิปวิดีโอเด้อพี่น้องเด้อ เป็นกำลังใจให้ทุกคน และก็เป็นกำลังใจให้ชาวไฮ่ชาวนาทุกคนเนาะ ที่กำลังอยู่ในช่วงนี้ วิกฤตหน้าแล้งช่วงนี้เนาะ ก็ขอเป็นกำลังใจให้กับทุกคน ขอให้ผ่าน ให้มีฟ้ามีฝนตกลงมา พอได้เฮ็ดไฮ่ไถนาเนาะทุกคนเนาะ คลิปนี้ก็จบเพียงส่ำนี้ทุกคน ขอบใจเด้อ